నేరస్తుల జాడ కనిపెట్టిన పోలీస్ ట్రాకర్ లైకా ఇప్పుడు అనారోగ్యంతో పోరాడుతోంది. వనపర్తి జిల్లా పోలీస్ డాగ్ స్క్వాడ్కు చెందిన ట్రాకర్ డాగ్ లైకా ఆరోగ్య పరిస్థితిని బుధవారం జిల్లా ఎస్పీ సునీతారెడ్డి స్వయంగా పరిశీలించారు. అనారోగ్యానికి గురైన లైకాకు హైదరాబాద్ మోయినాబాద్ పోలీస్ వెటర్నరీ ఆసుపత్రిలో 5 రోజుల పాటు ప్రత్యేక చికిత్స అందించారు. గత 10 ఏళ్లుగా మర్డర్, దొంగతనం కేసుల విచారణలో కీలక పాత్ర పోషించిన లైకా పోలీసులకు విశేష సేవలు అందించిందని ఎస్పీ తెలిపారు. త్వరగా కోలుకోవాలని ఎస్పీ సునీతారెడ్డి ఐపీఎస్